되게 추워요. 저희가 경기도 쪽에 살거든요. 경기도는 되게 넓잖아요. 그래서 근데 뭔 소리야? 지금 이 시간 미니어처 거의 나왔습니다. 푸딩 시점입니다. 라라라라. 오! 안 먹었습니다. 여기 있어! 내 사람. 너부터 뽑아. 돈 없잖아. 하고 내랑 같이. 이거 봐! 다 귀여워. 라이언 있어. 내가 너 뽑아. 빨리 돈. 여기 흰색밖에 없어서 좋다. 지각이 막 노란색이 나오고.